জামাতের খপ্পরে পড়বেন না, মৌদুদিবাদের খপ্পরে পড়বেন না, ধ্বংস হয়ে যাবেন। এই জামাত সাঈদী সাহেবকে ধ্বংস করেছে। শায়েখে চরমোনাই বলেছিলেন, জামাতের খপ্পরে যারা পড়ে তারা ধ্বংস হয়। রাগ করছেন কারা কারা? আত দেন। কেউ করে নাই। নবীরে ফিছ দিলে ইমান যাইগই নে? নবীরে রাখাল কইলে ইমান থাকে নে? মা খাদিজারে ইনটেক নয় কইলে ইমান থাকিবো না? এই কমবখত বেয়াদব অলর ওয়াইজ উনদ্দে তোরা। 6 লাখ টিয়া ফিছ দিয়েরে, ফইসা বেশি গিয়ে দে। বেগ্গুন ডাকাইত। দের না ন দের হনে জানে না, মাইনষরে উনাইয়েরে বেইজ্জত গরি দের। জাহান্নাম ছাড়া জন্নত দেইখতে ন চাইবো। চোর ডাকাইত হদুগুনরে আনিয়েরে ভালা গরি মুফাসসির বানাদ্দে। সালাতুন ইয়া হুজুরে কয় দে, "ওবা, কোরআন শরীফ নাজিল অইয়ে, এই মানুষুনরে ডাকো তো।" ডাইক্কে। "ওবা, তোঁয়ারা গোসল গরো, উজু বানো, গোসল গরো, উজু বানো, আইয়ো। আঁর সামনে দোজানো বইয়ো, কলমা ফরো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। চাইয়ো। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহ।" এইল্লা হঅ, হঅ, হই। হদ্দে আল্লাহ, তোঁয়ারা ইমানদার অইয়ো না? হদ্দে হুজুর অই। ইমান ফেরত ফাইয়ো না? হুজুর ফাই। এলা খুশি অইয়ো না? অই হুজুর, এলা যঅ গই। গেইয়ে গই। তারফর দিন কেনে কেনে ফথর মইধ্যে তারার লয় নবীর লয় দেখা অই গিয়ে। তারা সালাম দের, "আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ।" নবীরে সালাম দিতে এডিল্লা গরি দেওয়া ন ফরিবো? আর আঁই হুজুররে দেইলে সালাম দিত ন ফরিলে, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" হুজুরে হইবো দে, "ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।" কিন্তু নবীরে সালাম দিতে শব্দ উগ্গা বেশ হন ফরিবো না? "আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ।" সালাম দিয়ে। হুজুরে কয় দে, "ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহ।" এন কই হুজুর যারগই। ইতারা বেহেস্তর ডইল্যা থিয়াই রইয়ে। হদ্দে ভাই, কিছু বুইজ্জো না? হদ্দে কি? হদ্দে ভাই, অইন্য সময় নবীরে সালাম দিলে, নবীরে সালাম দিলে অইন্য সময় নবী ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ বারাকাতুহু বউত লম্বা গরি সালামর জোয়াব দি কৌশল বিনিময় গইত্তো। ওবা, অনরা ভালা আছন নি? হানা ফিনা হাইয়ো নি? বউ ফোয়ালে সুখে আছো নি? কাফের অলে হনো জ্বালার নি? এডিল্লা নবী ফুছার লইতো। আজিয়া তো কিছু ন হর। আবে মন নবী তো কিছু ন হর, কি বুঝিলা হঅ? আর জনে হদ্দে বেগ্গিন বুঝি ফেলাই। কি? হদ্দে আল্লায় কোরআন শরীফ নাজিল গইজ্জে দে, আল্লারে শরমাইয়েরে নবী আঁরারে কলমা ফরাই দিয়ে দে। আসলে নবীর অন্তরর মইধ্যে দুঃখ, আঁরা যিয়ান দিলাম, ইয়ান অদে অদে রই গেইয়ে। সাহাবা কারে কয় বুঝো, নবীর কলবত যে দুখ ফাইয়ে, এই দুখ এহন অদে অদে রই গেইয়ে। আল্লায় কোরআন শরীফ নাজিল গইজ্জে দে, নবী আল্লারে শরমাইয়েরে আঁরারে কলমা ফরাই দিয়ে দে। ও ভাইয়া, কেন গইজ্জুম? আঁরা তো জানমাল বেক্কিন আনি দি নবী রাজি গরিবার লাই। জানমাল বেক্কিন আনি দি নবী রাজি গরিবার লাই। ও ভাইয়া, কেন গইজ্জুম? তাড়াতাড়ি উজু কালাম বানাই আবার মসজিদে নববীত গলইয়ে। গলই হদ্দে, আল্লাহ, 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 তোঁয়ার নবী রাজি ন অয়। আঁরা আচার ব্যবহার ঠার ফাই। আল্লাহ, তোঁয়ার নবী রাজি ন অইলে আঁরা ঘুম যাইয়েরে শান্তি ন ফাই, হাই যাইয়েরে শান্তি ন ফাই, চলাফেরা গরি শান্তি ন ফাই। আল্লাহ রে, তোঁয়ার দরবারত আবার এক্কিনি ফরিয়াদ গরির দে, তোঁয়ার নবীরে আঁরার উঅরে এক্কিনি 16 আনা রাজি গরি দঅ না। আচ্ছা, আল্লায় হইত ন ফাইত্তো, কিরে, তোরা নবীর লাই কা এডিল্লা ফঅল অইয়স? আঁই নবীর সৃষ্টিকর্তা নয় নে? আঁর লাই না ফঅল অবি, নবীর লাই কা ফঅল অইয়স? এন হইয়ে না হনে আল্লাহ? আল্লাহ হদ্দে না, এডিল্লা গরি তুই যতক্ষণ হবি, আঁই খোদা এতক্ষণ তোরে দিয়নত থাইক্কুম। আঁর নবীর হতা হইলে আঁই তোরে দিয়নত থাইক্কুম। ডাক দি জিবরিল, দুঁর দে, যাইয়েরে কি হবি আঁর নবীরে জানস? ওয়াসাল্লি আলাইহিম। ও নবী, অনে এক্কিনি 16 আনা রাজি অই যঅ। আঁই খোদায় হইদ্দে, ইতারা জানমাল বেগ্গিন আইন্যে দে, অনরে রাজি গরিবার লাই। বন্ধু রে, বন্ধু, অনে নারাজ ন থাইক্কো, অনে নারাজ থাকিলে তারা ফেরেশান। আঁই হইদ্দে, খোদায় হইদ্দে, ওয়াসাল্লি আলাইহিম, অনে 16 আনা রাজি অই যঅ। কিয়া? ইন্না সালাতাকা সাকানুল লাহুম। অনে রাজি অইলে তারার তসকিনে কলব অইবো, তারার কলব ইতমিনান অইবো, তারা খাইতে গিয়েরে শান্তি ফাইবো, চলাফেরা গরি শান্তি ফাইবো, ঘুম যাইয়েরে শান্তি ফাইবো। বন্ধুরে, ষোলআনা রাজি অই যঅ, বড় গরি হঅ সুবহানাল্লাহ। ইন হনোদিন ওয়াবি অলে হইয়ে না দিবে না? খালি নামাজ ফরো, রোজা রাখো, পয়সা করি দিলে করো। ইন হইয়ে না হনোদিন? ইন কি কোরআন শরীফর বাদ দি হইছে না? না রাঙ্গুনিয়াত্তুন জবত গরি লই আইস্যে দি? 10 পারা। আকিদা হারে হয় এবেলা হইদ্দে। নবীরে যত মহব্বত গরিবে, আল্লাহ তত রাজি অই যাইবো। আল্লাহ রাজি অয়, আর নবী রাজি অইলে আল্লাহ রাজি অয়। আর না নবী রাজি অইলে, এতাল্লাই এক্কা হতা মনে রাইবে দে, যারা কলমা ফইজ্জে, দাড়ি রাইক্কে, টুপি দিয়ে, আঁরারে দুক দিয়ে, নবীরে গাইল দে, উদ্দি মুখে কলমা ফরে, ভিতরদি নবীরে গাইল দে, উদ্দি কলমা ফরে। ঠিক নে? আজিয়া আইছন, খোদার কসম। বাঁশখালী, ওবা নাসের, ঠিক নে? বাঁশখালী, যদি রেকর্ড থাকতো, রেকর্ড গইত্তাম। মাইজভান্ডার দরবার শরীফর অরুণ নগর খালি গিয়ে, উগ্গোয় আঁরে ফোন গরেদ্দে, 10, শেষ অদি 10। নম্বর গো তো আগানি 6, তারারে দঅ। হদ্দে অনরার মাইজভান্ডারর ফুজা শেষ অইয়ে না? ইতা হত দজ্জাল দেখন না? যে মাইজভান্ডারর ফুজা শেষ অইয়ে না? তাই আঁই অনরার সামনে ইন হইত ফারি নে, মারে বইনরে যেতক্ষণ বাজি এতক্ষণ দি। এতক্ষণ দি। এডে মারন ন দি দেরি। মোবাইলত দি। মারে বইনরে আধা ঘন্টা। ইখানে মাইজভান্ডারর ফুজা বলে। তোরার মুরব্বি অলে তো জীবন ভর ইন হই দে ওডা। در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। ইবা অইলদে মত্তর বড় সিদ্দিক এমএলএ। আর উগ্গা অইলদে সরকারের মুলই আইজুলিক্কে। এই দুনোজনে মিলিয়েরে হইতে দে, در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। কমবখত মলউন, অত সময় বেক অইয়স দে, মাজিলি উজু অতি ন। আল্লাহ কোরআনরে ফাতিহা ন দে? আর নইলে সর্বপ্রথম সূরা ফাতিহা কা? 30 পারা কোরআনর মাঝে সর্বপ্রথম কি রে ওয়া? তইলে বুঝা যায় আল্লাহ 30 পারা কোরআনরে ফাতিহা দিয়ে, ঠিক নে? ঠিক নে? নামাজ শুরু গইল্লে সূরা ফাতিহা আছে না? আল্লাহ কয় দে নামাজরে ফাতিহা দিয়ে। না বলে ওডা কোরআন ফাতিহা দিয়ে, নামাজত ফাতিহা দিয়ে। তরকারিত ফাতিহা দিলে কা তোর তেঙ্গরি জলে উদো দি। এই কমবখত এন্দুত্তুন খারাপ, এই কমবখত অল এন্দুত্তুন খারাপ। এন্দু এত্তে মওতর আগদি কলমা ফরিবার সুযোগ আছে 5 মিনিট আগে। যেন খাজা আবু তালেব, রসুলর চাচা, জীবনভর নবীরে ভালোবাসে, কিন্তু কলমা ন ফরে। বেশি ভালোবাসে নবীরে, কলমা ন ফরে। তে নবী হদ্দে, আলী, আজরাইল আইস্যে আঁর চাচাত্তুন জান কবজ গরিবল্লাই, আঁই দেখির। আজরাইল আই গিয়ে, এহন আঁর চাচার জান্নান কবজ গরিবো। কিয়ারে সাক্ষী লাইগবো ন, তুঁই যঅ, কলমার দাওয়াত্তান দিয়ো। তা বলে, আব্বা, ওদা আঁই উনি ফান অনে কলমা ফরো, অনে আঁই আলী উনি ফান কলমা ফরিলি। অনরে দফন করফন গরিবো দে নবীয়ে, জানাজা ফরিবো দে নবীয়ে, 4 দিনে চাল্লিশা গরিবো দে নবীয়ে, 6 মাসি 9 মাসি বছরি ফাতিহা দিবো দে নবীয়ে। আবা জানি কিনি কলমা ফরি দঅ। অনরার তো হষ্ট অর না হনো? ফীর সাব হুজুরর তো হষ্ট নাই বুঝি। ঠান্ডা লাগে। এক্কান গরম হষ্ট দেওয়া আছিল। তো ওবাক্কান গরম শাল হর হুজুরর গাত দিয়া দিও না। ঠান্ডা। হুজুর, ইয়ান দঅ, ইয়ান দঅ, এক্কানা গরম দে, ঠান্ডা লাগে তো, কিন্তু ঠান্ডা লাগে। ঠান্ডা লাগে। সল্লা সাদে কুডর বলে। এডিল্লা ফীর মুর্শিদ ফাইলে আঁরাত্তে এলমর জোয়ার আইয়ে দুশমনরে ঠেলিবার লাই। সালাতুন ইয়া। খেয়াল গরো, আঁই বেশি লাম্বা গইত্তাম ন, হষ্ট দিতাম ন। তবে কিছু হঅন ফরিবো, নইলে গেজাম উইট্টো ন। হয় দে ফুত, আঁর গুষ্টির ঐতিহ্য রক্ষা গরন ন ফরিবো না? মানে জোয়াব দিয়ে দে, আঁই কুরাইশ বংশর ঐতিহ্য রক্ষা গরন ন ফরিবো না? আজরাইলে জান নিয়ে গই। তখন ইয়া নবী ইবার জানাজা ফরিত ফারের না? ধোয়াই ফেলাইত ফারের না? ইতারা আনিয়েরে ধোয়াইয়েরে, কফন টফন ফিন্দাই ইতারা কবর দি ফেলি। ইতারা আবার ন ফুইত্তো, কবর দি ফেলাইতো। কবর দিয়নর ফরে 4 দিনর দিন মৌলা আলী স্বপ্নত দেখের। আবার জানো না, কেন আছন? গুজরি গুজরি কাঁদের দে, ফুল্লে ফুত, আঁই কিল্লাই নবীর কলমা ন ফইল্লাম? ও ফুত, দুয়া ফেরেস্তা আইস্যে দে। আঁরে এডে আগাগোড়া শরীলর মইধ্যে মিটার দি দি চাই, ইন্দি দিলেও আজাব দি ন ফারের, ইন্দি দিলেও আজাব দি ন ফারের, ইন্দি, ইন্দি, ইন্দি। সমস্ত শরীলত হনো দিয়া আঁরে আজাব দি ন ফারের। কিয়া? আঁর শরীল ইয়ান নুরুন নবীর লই বাইজ্জে দে। ও ফুত, আঁর ঠেঙ্গর তাল্লু দুনুয়ান কি নবীর লই বাজাইলাম না? তে আঁরে দুইয়ান আগুনর খরম ফিঁদাই দিয়ে দে, ঠেঙ্গর তাল্লুর লই আগুনর খরম। ও ফুত, আঁর মাথার মগজ ফইজ্জন্ত ইজের। আঁই এ কথা যদি জাইনতাম দে, ও ফুত, কলমা ফরি আইতাম। বড় গরি হঅ, সুবহানাল্লাহ। এর বাবু তখফিফুল আযাব। বুখারীত উগ্গা বাব আছে দে, বাবু তখফিফুল আযাব। এডে লেখের দে, হাত্তে হাত্তে কবরত আজাব হমর। হয় দে, ইবা বেঈমান অইলেও আজাব হমর দে কিল্লাই? নবীর লই বাইজ্জে দে। কিল্লাই? তই নবীর লই বাজিলে যদি বেঈমানর কবর আজাব হমর, ইমানদারর কবর আজাব আছে না? হযরত ঈসা আলাইহিস সালাম দুনিয়াত আইবো, 40 বছর ইসলাম প্রচার গরিবো। অলি হিসাবে, নবী হিসাবে ন, কি হিসাবে? অলি হিসাবে। তই হইবো দে, ইয়া রাসূলুল্লাহ, আঁত্তু তো মোজেজা তিনগান আছিল। এক্কান অইয়ে দে অন্ধরে চোখ দঅন, কুরুশ বেরাইম্মারে ভালা গরি দঅন, মরা মাইনষরে জিন্দা গরি দঅন। ইন আঁর মোজেজা আছিল। এহন আঁই যেহেতু অলি হিসাবে আইস্যি, ইন আঁর কেরামত অইয়ে। তই আঁই এক্কান কেরামত দেখাইতাম, হারে জিন্দা গইজ্জুম রসুল। তই নবী রওজা শরীফত তাই হঅ দে, ঈসা, আঁর চাচা আবু তালেবরে জিন্দা গরো। আঁর চাচা আবু তালেবরে জিন্দা গরো। এ কথা লেখের দে হনে জানো নি? হযরত সৈয়দনা খাজা গরিব নওয়াজর পীর সাব কেবলা, মুর্শিদে আজম, হুজুর সৈয়দনা ওসমান হারুনি আলাইহির রহমতে উগ্গা রেসালা লেইক্কে, বাইহাকি শরীফত্তুন রেওয়ায়েত টানিয়েরে এ কথা ইন লেখের দে, বড় গরি হঅ, সুবহানাল্লাহ। কি হঅ? আঁর চাচা আবু তালেবরে জিন্দা গরো, জিন্দা গরি। ঈসা আলাইহিস সালাম জিন্দা গরার ফরে কলমা ফরাইবো। কলমা ফরানোর ফরে জানাজার নামাজ ফরি মারা যাইবো। মারা গেলে ঈসা আলাইহিস সালামে জানাজা ফরি ইবারে দফন গরিবো। তে হঅ দে, ইবা এহন অইয়ে দে উম্মতে রসুল। আর নবীর আতত কলমা ফইল্লে সাহাবায়ে রসুল। নবীর আতত কলমা ফইল্লে সাহাবা অইতো। আর নবীর উম্মতর আতত কলমা ফরালে উম্মতে রসুল অইয়ে। সুবহানাল্লাহ হঅ না। আইয়ো কি হইতাম চাইলাম? তইলে 5 মিনিট আগে কলমা ফরিবার সুযোগ আছে না? আছে। আছে না? من قال لا إله إلا الله فدخل الجنة। 5 মিনিট আগে কলমা ফরি মাত্তর মরি গেলে, এক ওয়াক্ত নামাজ ফরজ ন অয়, নামাজ ফরন ন ফরের, রোজা রাখন ন ফরের, হজ যাকাত দঅন ন ফরের। من قال لا إله إلا الله فدخل الجنة। সুবহানাল্লাহ। বেহেস্তি, বেহেস্তি, কলমা ফরন ওয়ারে ওয়ারে হনে এন্দু মরি গেলে বেহেস্তি। তইলে এন্দু ইয়া, ইনুত্তুন ভালা ন? মুলই দাবি গরি নবীরে রাখাল ডাকো দে ইনুত্তুন ভালা ন? মুলই দাবি গরি এরে মা খাদিজারে ইনটেক ন অইয়েরে বেশ্যা মাইয়াফোয়ার ডইল্যা তুলনা দঅ দে, তোত্তুন এন্দু ইয়া ভালা ন অইলো? এই জিনিস শিখো। আইজা কলমা ফরি মুনাফিক কে গরো? এই মুনাফিকর ব্যাপারে কোরআন শরীফ নাজিল অইয়ে। আর নবী বলে ওহুদর যুদ্ধত যাদ্দে 1000 সৈন্য লই। আর কাফের অল 3000। উগ্গা আনসারি এন্তেকাল অইলো। জুমার নামাজর ফরে আনসারির জানাজা ফরি রসুলে দফন কফন গরি, এবেলা হালিয়া শনিবার যুদ্ধ শুরু অইবো, ওহুদর যুদ্ধ। হুজুর যারগই, ফথত গেইয়ে 1.5 মাইলর মাথাত, 3 মাইল আছে ওহুদ, আর 1.5 মাইলর মাথাত গেইয়ে, এই কমবখত, তার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। তে 300 সৈন্য লইয়েরে আঁর নবীরে ফিছ দি ফেলাইয়ে। আঁর নবীত্তুন জুদা অই গিয়ে তে। তইলে নবীয়ে হষ্ট ফাইয়ে না? ন ফাই ফাল্লা। নবীয়ে হষ্ট ফাইয়ে না? ইতে বরঞ্চ নবীর সৈন্যরে হামলা গইত্তো চা। নবীয়ে হদ্দে ভাই টের ফাই। ইতে হন মিক্কেত্তুন টিঁয়া হাইয়ে। আর নইলে আঁর সৈন্যর উক্কা হামলা গরের। ইতার লই তোঁয়ারা ঝগড়া ন বাজাইয়ো। আঁরা 700 যাইয়ুম গই, 700-এ যুদ্ধ গরি। ইনশাআল্লাহ উহুদর মইধ্যে আঁরা বিজয় লাভ গইজ্জুম। গেল গই। তে বদদোয়া ফাই। শেষে কে মুলুই ন হদ্দে, মুলুই সাজিবাল্লাই হঅর এক্কান ইন্দি দিয়ে, এক্কান ইন্দি দিয়ে, এক্কান ইন্দি দিয়ে। 28ওয়ান হঅর ফিন্দি একবারে আজরাইল্লা মুলুই সাব অইয়ে। মারে মা। সলাই লাগাই দিলে খুলিবার টাইম ফাইতো ন। এতাইন ফিন্দি দে হঅর। ফিন্দি এনে এক কিনার দিকে গিয়ে গই। যাইয়েরে ওয়াইজ গরের, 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 গরের। ইতা দে রসুলর সাহাবা আছিল, ইয়ান তো মুনাফেক অই গিয়ে তো কেউ ন জানে। ওয়াইজ গরের, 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 মানুষজন জমাই ফেলাইয়ে। আতিক্কা হদ্দে ভাইয়া, শেষর হতার এক হতা অইয়ে দে, নবীরে নূর ন হইয়ো, নবী মেডি। অইয়ে না, ওয়াইজ বেগ্গিনর গোড়া মারি দিয়ে না। আরেক ডদি গিয়ে ওয়াইজ গরের, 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 মানুষ জমাই ফেলাইয়ে। শেষেদি উডিবার সমত হদ্দে বা, এক্কান হতা মনে রাইক্কো, নবী সশরীরে মেরাজত ন যায়, ঘুমত গিয়ে দে ঘুমত। আরেক ডদি গিয়ে ওয়াইজ গরের, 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 মানুষ জমাই ফেলাইয়ে। ওবা, শেষ হতার এক হতা, নবী গায়েব ন জানে, শিরিক অইবো। আরেক ডদি হদ্দে বা, নবী কবরত যাই ন ফারে, ফটো যায় দে। ইন মুনাফেক অয় না? আগদি কোরআন হাদিস হঅর, শেষদি নবীরে গুতা দঅর, ইন মুনাফেক অয় না? কেনে কেনে মুনাফেক মরি গিয়ে। মরি গিয়ে, ঘটনাচক্রে তাত্তে যে ফোন আছে তিন্নো চারগো, বেগ্গুন বলে রসুলর সাহাবা। তার ফোয়াইন নবীর কি? ইতারা দুঁরি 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 রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, এক্কান খুশির খবর ফা গিয়ে। কি? আঁরা মুনাফেক কিয়া মরি গিয়ে। ফোয়ালে হদ্দে। ফোয়ালে বাপ ন হঅর ইয়া, কি হদ্দে? আঁরা মুনাফেক কিয়া মরি গিয়ে। হুজুর গুরা গুরা আঁসের। তা কেন অইয়ে দে বা? হদ্দে যারা কি দুনিয়া শেষ, আখেরাতও শেষ। আল্লায় ফতোয়া দি ফেলাইয়ে, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। জাহান্নামর নিম্নস্থলে মুনাফেকর জাগা। তই আঁরা মুনাফেকে জাহান্নাম ছাড়া আর বেহেস্ত দেইখতো ন। হুজুরে গুরা গুরা আঁসের। হতক্ষণ বাদে হদ্দে, হুজুর, আঁরা মুনাফেকত্তে বেহেস্ত যাইবাল্লাই আইজো এক্কান রাস্তা আছে। কবরত দিবার আগে আগে এক্কান রাস্তা আছে। ও মা, ইয়ান হন না, ও মা, ইয়ান হন না। হদ্দে হুজুর, ইয়ান অইয়ে দে, আল্লার মাহবুব নবী যুদি আঁরা মুনাফেকর জানাজান ফরাই দে, আল্লার মাহবুব নবী যুদি আঁরা মুনাফেকরে মাফ গরি দে, তইলে আজিয়াত্তুন আবার বেহেস্ত, নবীত্তে বেহেস্ত দিবার ক্ষমতা আছে। হুজুরে গুরা গুরা আঁসের। হঅর ফিন্দের। হঅর ফিন্দিরে তারা মনে গইজ্জে দে জানাজার নমাজ ফরাইতে যাইবো। হুজুর ঘরত্তুন বাইর অইয়ে। 8-10 হাই গিয়ে। ফিছদি আছে দে সৈয়দনা ওমর ইবনুল খাত্তাব, জলিল কদর সাহাবা, খলিফাতুল মুসলিমিন। ইবা এতিক্কে গুজরি হাঁদি উডি হদ্দে, আল্লাহ রে, এই মুনাফেকে হতক্কাইন মুনাফেকি গরি তোঁয়ার নবীরে আঘাত গইজ্জে, কলিজা টুরা টুরা গইজ্জে। বেগ্গিন তোঁয়ার নবীয়ে জানে। তোঁয়ার নবীয়ে আজিয়া আবার যাদ্দে জানাজা ফরিবাল্লাই। আঁই নবীর সামনে থিয়াইয়েরে ন যাইতে হইতাম বেয়াদবি অইবো। হনদিন আঁর নবীর সামনে থিয়াইয়েরে অ নবী ন যাইয়ো এন হইত ফাইত্তাম ন, আদবর খেলাফ। আল্লাহ, তুঁই দয়া গরি মেহেরবানি গরিয়েরে এক্কান ফয়সালা দও। আজিয়া যুদি তোঁয়ার নবীয়ে মুনাফেকর জানাজা ফরি ফেলায়, কিয়ামত ফইজ্জন্ত আঁরাত্তু মুনাফেকর জানাজা ফরন সুন্নতে রসুল অই যাইবো। আল্লাহ, তুঁই এক্কান ফয়সালা দেছ না, কইলজারে মানাই ন ফারিদ্দে। এত্তর মুনাফেকর জানাজা কেনে আঁর নবী ফইত্তো যাদ্দে? এন হইতে সাঁ গরি জিবরাইল আইস্যে। আইয়েরে হঅর, ইয়া রাসূলুল্লাহ, ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। ইতা নয়, ইতার ডইল্যা যেট্টা মুনাফেক আছে দুনিয়াত, উদ্দি কলমা ফরে, ভিতরদি নবীরে হিংসা গরে, হনো মুনাফেকর জানাজা ন ফইজ্জো বন্ধু রে। ইন হামিশাল্লাই জাহান্নামি অই গেইয়ে, হামিশাল্লাই জাহান্নামি অই গেইয়ে। ওয়ালা তাকুম আলা কবরিহি। ও বন্ধু, হনো মুনাফেকর কবর জিয়ারত ন গইজ্জো। কিল্লাই? আঁর বন্ধু যদি মুনাফেকর কবরত জিয়ারত গরি দে, আঁত্তে ইতারে কবরর ভুতরে অইলেও মাফ গরন ফরিবো বন্ধুর কারণে। এতাল্লাই কবর জিয়ারত ন গরিবে, জানাজা ন ফরিবে। বড় গরি হঅ না সুবহানাল্লাহ। কোরআন শরীফ আইস্যে না? এতাল্লাই মুনাফেকর মরিলি ইন্না লিল্লাহ ন হইবে। মুনাফেক মরিলি পাবলিসিটি নিলি কি ন হইবে? ইন্না লিল্লাহ ন হইবে। মুনাফেকর জানাজাত ন যাইবে। মুনাফেকরে হনো সুন্নি কবরস্থানত দফন ন গরিবে। কারণ ইতে জিয়ারত ফাইবে লাইবো। ইতারা চাইবো দে মুতল্লিরে ধরি, টিঁয়া ফইসা দিয়েলে তোরা গরি এডে গলাই দিবার লাই। হনো ওয়াহাবি দফন ন গরিবে দুশমনে রসুল সুন্নির কবরস্থানত। বেগ্গুনর জ্বালা যন্ত্রণা বাড়ি দিবো। ওবা, মসলা খেয়াল রাইক্কো। তইলে আল্লাহর কোরআনে হদ্দে দুশমনে রসুলর জানাজা ন ফরিবার লাই, ঠিক নে? ইন্না লিল্লাহ ন ফরিবার লাই। এতাল্লাই দুশমনে রসুলুল্লাহ মহব্বত ন রাখিবার লাই ইমাম শেরে বাংলা কেবলায়ে কাবা 11 আনত তোলাইতো। ওবা, জানাজা ন ফরিবে। বললি ইন্না লিল্লাহ ন হইবে। ওবা, ইতারে ইদ্দা ফিতারা ন দিবে, কোরবানির চামড়া ন দিবে, তোঁয়ারা মাইয়াফুয়া ইতারে বিয়া ন দিবে, ইতারা মাইয়াফুয়া তোঁয়ারা ঘরত ন আনিবে, ইতারে খামাখা কিছু গরি ন ফাইল্লো, আঁডিবার সময় ছায়া বেড়াই বেড়াই উমরি দিবে। বাম ঠ্যাঙর ফঅর মুড়ি দি ডলি দিবে। ছায়া বেড়াই বেড়াই। সুন্নি অলে এডিল্লা গরি চইল্লো। কেন গইজ্জুম খালতো ভাই, কেন গইজ্জুম মতো ভাই, এন হইলে অইবো না? মত্ত সময় গালদি কলমা আইতো না, গলা দলা গুয়াইবো দে, গুয়াইবো দে। কেন গইজ্জুম মতো ভাই হই দে তার লাই। দুশমনে রসুলর জানাজা ফরন জায়েজ আছে? ইতা মরিলে ইন্না লিল্লাহ হন জায়েজ আছে? ইতারে হনোদিন ভোট দেওন জায়েজ আছে? এই দুশমনে রসুলরে ভোট ন দিবে, দুশমনে রসুলরে সালাম ন দিবে, দুশমনে রসুলরে ঘৃণা গরিবে। তই না তুই ইমানদার, আর নইলে কির ইমানদার? দরুদ শরীফ পড়ো, সালাতুন ইয়া। আর হষ্ট ন দিবো, হুজুরর বয়ার 1 কেজি ফেট ফরের। ওবা, হুজুরর বয়ার 1 কেজি ফেট ফরের। বাজান, আঁই তো আকিদার ওয়াজ গরি নি মুলই সাব। মেরাজর ওয়াজ ইনশাআল্লাহ ন জানি দিন। ইন বউত লম্বা সাবজেক্ট, ইন গইল্লে রাইত অই যাইবো গই। এই, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। أعوذ بالله من الشيطان الرجيم. بفضل بسم الله الرحمن الرحيم. الحمد لله، الحمد لله وكفى، وسلام على عباده الذين اصطفى، خاصة على محمد المصطفى صلى الله تعالى عليه وسلم. أما بعد، فقد قال الله تعالى عز وجل في شأن حبيبه ومعشوقه ومطلوبه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على صلاة يا رسول الله عليكم، سلامي شیر بنگلہ در جنابش، رسد ہر دم ہزار رضا غلامان، صلاة يا آپ کی فرقت نے مارا یا نبی، اے دل ہوا غم سے دو پارا یا نبی، صلاة يا ما ہما محتاج تو حاجت روا، المدد اے غوث اعظم سیدا، صلاة يا بحق خواجہ عثمان ہارون، نظر کن یا معین الدین چشتی، صلاة يا بسم الله الرحمن الرحيم. ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. أما بعد، হযরতে হায়দার আলী শাহ রহমতুল্লাহ আলাইহি শিশু কিশোর সংগঠনের উদ্যোগে আয়োজিত 12ই রবিউল আউয়ালের স্মরণে আজিমুশ্শান মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লাম এই নুরানি ইমানি মাহফিলের প্রধান মেহমান, মেহমানে আলা, রাহনুমায়ে শরীয়ত ও তরিকত হুজুর আল্লামা মোহাম্মদ কামাল উদ্দিন সাহেব কিবলা মুদ্দাজিল্লুহুল আলী, সাজ্জাদা নশীন, উস্কাইন আলীনগর দরবার শরীফ, আনোয়ারা, চট্টগ্রাম। বিশেষ মেহমান শাহজাদা মাওলানা মোহাম্মদ শাহরিয়া কামাল সাদিব রেজা, নায়েবে সাজ্জাদা নশীন, উস্কাইন আলীনগর দরবার শরীফ, আনোয়ারা। নুরানি মাহফিলে তকরির এক্কুন মাওলানা মোহাম্মদ নাইমুদ্দিন মিসবাহ, সম্মানিত খতিব, উত্তর জোয়ারা সৈয়দ আমির কুলাল ফারা শাহের জামে মসজিদ, এবং হাফেজ মাওলানা মোহাম্মদ শায়েখ জিয়াউর রহমান রেজভী সাহেব। এভাবে সভাপতির আসন অলঙ্কৃত ফরমাইয়্যুন জনাবে হারুনুর রশিদ কোম্পানি সাহেব, সম্মানিত ইউপি সদস্য, জোয়ারা 6 নম্বর ওয়ার্ড এবং সভাপতি জোয়ারা সৈয়দ আমির কুলাল ফারা শাহের জামে মসজিদ। এভাবে স্টেজে উপস্থিত হযরাতে উলামায়ে আহলে সুন্নত, সামনে বসা শ্রদ্ধেয় মুরব্বিয়ানে কেরাম, নওজোয়ান ভাইঅল, ছোড ছোড আদরর বাচ্চাঅল, মাইকর আওয়াজ যেদ্দুর পর্যন্ত যার, ওয়াজ শ্রবণকারী পর্দানশীন মস্তুরাত মা বইনঅল, রহমানি ওয়া রাহিমাকুমুল্লাহু তাআলা ফিদ দারাইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। হুজুরর এজাজত ক্রমে আঁই মাইক ধইজ্জি। ঠান্ডা বেশি ভাঙ্গি ফরের, অনরা হষ্ট ফাইতা লাইগ্গুন। মেরাজ শরীফর উঅরে আঁরার ইমাম সাবে যা কিছু তকরির গইজ্জে, আলহামদুলিল্লাহ, শুকর। আঁই অনরারে আকিদার ওয়াইজ গরিবাল্লাই চাই। কিয়া? লক্ষ লক্ষ ওয়াইজ এহন। বক্তার হনো অভাব নাই, ওয়াইজর হনো অভাব নাই। তারপরেও মানুষ এই এক্কান ওয়াইজ হাজার ডইল্যা ভিডিও অর, ইন গোডা পৃথিবীর যারগই না ন যার? হাজার ডইল্যা ভিডিও অর, যে যিয়ত বই ফারে ওয়াইজ উনের, আমেরিকা বই উনের, লন্ডনত, বিভিন্ন দেশত ওয়াজ উনের, দোয়ানত, ফাহারত, হামারত, ঘরত, ওয়াইজর হনো অভাব নাই। তারপরেও দেখি যে মানুষ আকিদাত্তুন শুধু সরর দে, আকিদা যারগই ন, এর ঘটনা কি? আঁর মনে অর দে ওয়াইজ ইয়ান অ্যাকশন ন গরের। আকিদা মানি ইমান। ওবা হঅ না, আকিদা মানি ইমান। ইমান হারে হয় হুনন। হদুগুন মানুষ, সূরা বাকারার শুরুত্তুন আয়াত ফইজ্জি দি। হদুগুন মানুষ আল্লাহরে হদ্দে, ও আল্লাহ, আঁরা অনর উঅরে ইমান আন্নি। ومن الناس من يقول آمنا بالله। হদ্দে আঁরা অনর উঅরে ইমান আন্নি। ইয়ার ফরে হদ্দে وباليوم الآخر, আঁরা আখেরাতর উঅরে ইমান আন্নি। হাশরত, নশরত, কবরত, বেগ্গিনর ইমান আন্নি। তে আল্লাহ খুশি অন দরকার ন আছিল? এনগরি যেত্তে হঅর, আল্লাহত্তু খুশি অন দরকার ন আছিল? আল্লায় তারারে ডাঁটি দের, বকি দের, وما هم بمؤمنين, তোরা কেউ ইমানদার ন, বেগ্গুন বেইমান, বেগ্গুন বেইমান। কিরে বাবা? আল্লাহর উঅরে ইমান আনিল, আখেরাতর ইমান আনিল, তাও খোদায় বেইমান হদ্দে একবার ডাঁটিয়েরে। ما هم হইদ্দে শব্দ ইবা বালাগতর কায়দা অইলদে ডাঁটি দেওন। ডাঁটিয়েরে হদ্দে, বেগ্গুন বেইমান, তোরা কেউ ইমানদার ন। কিরে বাবা? গলত হুন্নুত? তইলে বুঝা যাদ্দে, তারার ইমান আনন শুদ্ধ ন অয়। তারার ইমান আনন কি ন অয়? কিল্লাই? তারা আল্লাহরেও বাদ ন দে, আখেরাতরেও বাদ ন দে, মাঝেদি বাদ দিয়ে দে নবীরে। মাঝেদি বাদ দিয়ে দে হারে? তই ইমান মানি তো নবী। নবী মানি ইমান। আর আঁরা যারা নবীর উঅরে ইমান আন্নি, ইতারা অইলদে মোমেন। ইতারা অইলদে, তইলে তারা নবীরে বাদ দিয়ে না? বাদ দিয়নর কারণে আল্লায় তারারে বেইমান হইয়ে। তোরা ইমানদার ন, তোরা বেইমান। খেয়াল গইজ্জো? ইন হুনো, ইমানর ওয়াজ হুনো। মেরাজর ঘটনা বউত হুনো। তখন এই যে তারারে বেইমান হইল আল্লায়, আখেরাতর ইমান আনর ফরও, কিল্লাই? তারা ইমান আনন শুদ্ধ ন অয়, নবীরে তারা বাদ দিয়ে। তইলে নবীরে বাদ দিলে ইমান অইবো না? অইবো না? তখন না বলে হুজুর, যারা মউত কিয়া কলমা ফরদ্দে তারাত্তুন কারিগরি। لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। ইন্না খেয়াল ন গরো। ওয়াসাল্লাম। সাল্লাম। হ্যাঁ। খারেজি অলর ওয়াইজর মইধ্যে কলমা ফরদ্দে ওয়াসাল্লাম। ইতারা তো হদ্দে না, আঁরাত্তুন কারিগরি ফরের। এনে অই তারা কারি সাব, কারিগরি ফরের। কলমা মুখে ফরিয়েরে ধুকা দে, ধুকা, ধুকা, ধুকা। না বলো কিয়া? কলমা ফরন অইলে ইমানদার নয়। ইমানর তিন্নান ডেফিনেশন আছে। এক্কান অইলদে কলমা ফরন মুখে, আর এক্কান অইলদে যিয়ানে কলমা মুখে ফরিবে, ইয়ানরে আরবিত হয় দে ইকরারু বিল লিসান। আঁই জবানে স্বীকৃতি দিলাম দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর প্রেরিত রসুল। ইয়ান আঁই জবানে স্বীকৃতি দিলাম। 2 নম্বর অইলদে তসদিক বিল জানান। আল্লাহর নবীরে আল্লায় হতিক্কিন মুজেজা দিয়ে, হতিক্কিন আধ্যাত্মিক ক্ষমতা দিয়ে, অর্থাৎ যেন মেরাজে মুস্তফা। আল্লায় নবীরে বলে যেতিক্কিন কোটি কোটি মুজেজা দিয়ে, এর ভিতরে 1 নম্বর মুজেজা অইলদে মেরাজে মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে আঁরা হইদ্দি, আঁরা ইয়ানরে বিশ্বাস গরি। আঁরা বিশ্বাস গরি দে হডিল্যা, রসুল সশরীরে মেরাজত গেইয়ে, ঠিক না? আল্লাহর নবী গেইয়ে দে ন, আল্লায় আল্লাহর নবীরে নিয়ে দে। তইলে আল্লাহত্তে নিবার ক্ষমতা ন আছে? কিন্তু আঁরার ডইল্যা মুলই, গালত দাড়ি রাখি, মাথাত টুপি দি, জুব্বা ফরি, কোরআন হাদিসর দোহাই দি হদ্দে, নবী স্বপ্নত গেইয়ে দে, ঘুমত গেইয়ে দে, ঘুমত, সশরীরে মেরাজত ন যায়। ইয়া নবীরে বিশ্বাস গরিত ফাইজ্যে না? আঁরা হইদ্দি নবী কবরে কবরে যায়, নবী কবরে কবরে যায়, উম্মতল্লা দেখা অয়, দেখা অয় না ন? ইতারা হদ্দে ন, ফটো যায় দে, ফটো। তা হইদ্দি নবী যাইলে অসুবিধা কি? হদ্দে নবী গলইবো হুন্দি, তোঁয়ারা এডে ফড়াইজ্যো না নবী গলইবার লাই? ও, আঁর বইন ফুতাইন ফড়ার লাই বেশি ফল। তা তা হদে, আচ্ছা ঠিক আছে, নবীর লাই ফোন ন গরি দে নবী যাইত ফাইত্তো ন। তো মুনকার নকির ফেরেস্তা দুয়া যাইবো না? হদে যাইবো। ইনর লাই ফট দুয়া দিলি নে? হদে না। তই কেনে যায়? হদে ইন ফট ছাড়া যাইত ফারে, ইন নূর। অবুক, ফেরেস্তা যদি নূর অয়, নবী কি মেডি নে? হদে অয়। ইতাত্তে ইমান আছে না? তইলে ইতে কলমা ফরি আঁরে তোঁয়ারে দুগো দি দে নয় না? বুঝি ন ফারর দে, কলমা ফরি দুগো দে দে। এতাল্লাই কলমা ফরনর নাম ইমানদার ন। কলমার নবীরে বিশ্বাস গরনর নাম, নবীরে বিশ্বাস গরনর নাম। আঁরা হইদ্দে রসুলে গায়েব জানে, রসুলে কি জানে? ইতারা হদ্দে না, গায়েব জানিলে শিরিক অইবো, গায়েব জানে দে আল্লাহ। আঁরা হইদ্দে রসুল নূর, ইতারা হদ্দে মেডি। তইলে ইয়া নবীরে বিশ্বাস গরিত ফাইজ্জে না? এতাল্লাই কলমা ফরিলে ইমানদার অইত ন ফারে, নবীরে বিশ্বাস গরিলে ইমানদার অইত ফারে। তইলে দুইয়ান জিনিস, এক্কান একরার বিল লিসান, জবানে কলমা ফরিলাম, আর এক্কান তসদিক বিল জানান, কলবর ভিতরে নবীর আধ্যাত্মিকতা, সমস্ত আল্লায় দিয়ে দে ক্ষমতা বেয়াক্কিনরে বিশ্বাস গরিলাম। তইলে ইমানদার অই গেইয়্যে, এবলা কি অই গেইয়্যে? নবীরে কলমা ফইল্লে আর নবীরে বিশ্বাস গইল্লে ইমানদার অই গেইয়্যে। হদে এখনো পরিপূর্ণ ইমানদার ন অয়। 16 আনা ইমানদার আইজো ন অয়, এক্কানা গরি বাকি আছে। ইয়ান কি? হদে ইয়ান অইয়ে দে আমলে বিল আরকান, তার মানে আজান দিলে নামাজ ফরো, আজান দিলে, চান উলিলে রোজা রাখো, টিঁয়া ফইসা থাইলে হজ গরো, মালেকে নেসাব অইলে জকাত দিয়ো, এডিল্লা এই শরীয়তর হাম ইন গইল্লে, ইনরে হয় দে আমল, ইমান এবং আমল দুনুয়ান যেত্তে ফা গেইয়্যে, ইবারে হয় দে মোমেনে কামেল। ইবারে হয় দে মোমেনে পরিপূর্ণ ইমানদার। ইমানও আছে, আমলও আছে। ইমানও আছে, আমলও আছে। ইবা পরিপূর্ণ ইমানদার। ইমানদার। খেয়াল গরি। এক্কান গেল। 2 নম্বর কি? উগ্গা মাইনষত্তে ইমান আছে, নবীরে মহব্বত গরে, বিশ্বাস গরে এবং নবীর কলমাও ফরে। কিন্তু ইবা আজান দিলে নোয়াজ ফরে। আজান দিলে চা দোয়ানত বই আড্ডা মারে। চাইয়ো। ইবা চান উলিলে রোজা ন রাখে। ইবা টিঁয়া থাইলে হজ ন গরে। ইবা জকাত দিবার মতো ক্ষমতা থাকিলেও জকাত ন দে। হদে ইবাত্তে ইমান আছে কিন্তু আমল নাই। হনে ইমান আছে? আমল নাই। তে ইবারে কি কইয়ে শরীয়তে? শরীয়তে হদে ইবা মোমেনে ফাসেক। মোমেনে ফাসেক। আবার কও, মোমেনে ফাসেক। ফাসেক। যেন উগ্গা হাদিস কই, মেশকাতত্তুন। قال النبي صلى الله تعالى عليه وسلم: من ترك صلاة متعمدا فقد كفر. হদে হনিক্কা ইচ্ছা গরি নামাজ তরক গইল্লে কুফরি অইবো। কিন্তু বাইনের সতর, মেশকাতর বাইনের সতর লেখের দে কুফরি অইতো ন। কি অইবো? أي فسق. মানে ইবা ফাসেক অইবো দে। কাফের অইতো ন। নামাজ তরক গইল্লে ইবা কাফের অইতো ন। কি অইবো দে? ফাসেক। নামাজ ইনকার গইল্লে কাফের। তুই ফরবি বেডা, আঁই ফইত্তাম ন। কাফের অই গিয়ে। আর আলসি গরি ন চাই। হদে ইতে ফাসেক অইবো দে, কাফের অইতো ন। তইলে বেনামাজিরে হয় দে মোমেনে ফাসেক, বেরোজাজ্জারে হয় দে মোমেনে ফাসেক। তই ইমানর ভিতর নাম ইয়ান আছে, হনে ইমানদারর ভিতর নাম আছে। আল্লাহ এক্কানা মাইত্তো, ন মাতিলে হইয়ুম দিম ভিতরে ভিতরে ট্যাবলেট খাই আইস্যি মা। মোমেনে ফাসেক, তাও মোমেনর লিস্টর নাম আছে। আচ্ছা, 3 নম্বর যাই, আর উগ্গাত্তে আমলে ভরা, বাজামাত নামাজ ফরে, দাড়ি রাখে, টুপি দে, আবা কাবা ফিন্দে, 10 জনে দেখের দে, ইবা এই মুসল্লি ন হনো। ইবা একবারে হরে সরে, নামাজে কালামে, এবাদত বন্দেগি, মনে অর দে বেহেস্তত্তুন ডুব মারি আইস্যে। বেহেস্তত্তুন ডুব মারি আইস্যে, এডিল্লে একবার আজারিল্লে ফেরেস্তা, কেঁচা ফেরেস্তা। আঁই হইদ্দে ইতে বেঈমান। এহন চন্দনাইশর মানুষ আল্লাহ গোস্সা দি। আচ্ছা হুজুর, এতক্কান নামাজ কালাম ফরে, এতক্কান এবাদত গরে, অনে ইবা বেঈমান কেনে কইলেন? আঁদে হে, ডাক্তার অলর কাছে যাইলে ধরিত ফারে দে রোগ কি অইয়ে। সুন্নি আলেম অলে ধরিত ফারে দে ইমানদার কুন্না, বেঈমান কুন্না। গাজী দ্বীন মিল্লত ইমাম শেরে বাংলা কেবলা কাবা। ইবারে দাওয়াত দিয়ে দে, নোয়াপাড়া ফথর দইন্দি শেখপাড়া। এক্কা সানি খুন হারুর মসজিদ আছে, 250 বছর বয়স অইয়্যে। তে এডে ইবারে দঅত দিলে খোদা 100-200 মুলই অইতো কিল্লে, হুজুরে হন কিতাবত্তুন দলিল দের, ইন লেখিবেল্লাই খাতা কলম লই যাইতো বউত জনে। তে গরিব মাইনষে শেরে বাংলা হুজুর দিয়েরে ওয়াজ ফরাই ন ফাইত্তো। 100-200 মুলইরে ভাত খাবার গইলে ইয়া ফারের না। তে ভাত খাইতে বইস্যে, সাইডে উগ্গুয়া তরকারি লই দের একবারে, তরকারি লই দের। হুজুর ইন ফছন্দ ন গইত্তো। ওরকম মানুষ তো খানাও কম খাইতো, বেশি বেশি লই দিলে ফছন্দ ন গইত্তো। তই গিরিস অইয়ে দে বাতা মুয়ো, গিরিস ইবার মুখ বাতা। ইবা হদ্দে হুজুর, অনরে যেবা তরি তরকারি লই দের, লুসুর ফুসুর গরের, ইবা আঁরার মসজিদর ইমাম। হুজুর, আঁরা ইবারে ধরি ন ফারি। ইবা অক্কল চালানর বড় হতা। যার লয় যায় তার। অনে আজি এক্কানা ধরি দিবেন দে, ইবা কি সুন্নি না মুন্নি? শেরে বাংলা হুজুররে বাঘে গরু দেইক্যে মানে, এই মুলই, থিয়া, থিয়া মুলই, থিয়া গরি। আশরাফ আলী থানভী কাফের না মুসলমান হ? হ, আশরাফ আলী থানভী কাফের না মুসলমান হ? হদ্দে ধরা ফইজ্যি রে, ধরা ফইজ্যি, আফিম বিয়ারি কিতাব চোর, ধরা ফইজ্যি রে, ধরা ফইজ্যি। ইতারে বাদ দি দে না আল্লাহ, তুলছো না। কাফেররে কাফের হই ন ফাইল্লে ইতেও কাফের নয় নে? এতল্লাই হইদ্দে, যে মুলই নমাজ ফরে, রোজা রাকে, হজ গরে, যাকাত দে, তসবি ফরে, তাহলিল ফরে, ঢিলা গরে, কুলুপ গরে, এ মুলই যদি মিলাদুন্নবীর তবররুক শুয়রর গোস্ত খায়, ইতে কি ইমানদার না বেইমান? যে মুলইয়ে নবীরে রাখাল হয়, ইতে কি ইমানদার না? যে মুলইয়ে মা খাদিজারে ইনটেক নয় বুলি হয়, ইতে কি বেইমান না ইমানদার? বেইমান, বুদ্ধি বেইমান। এইয়ুন দরকার দে। মেরাজর ঘটনা বউত তুইল্যুম। আজিয়া ছিঁড়ি ফেলি, একবারে টুরো টুরো গরি ফেলি। দরুদ শরীফ ফরো, সালাতুন ইয়া। অনরা মেহেরবানি গরি আরেক্কান আগুয়াইবেন নি, মেহেরবানি গরিবেন এক্কানা। যদি এক্কানা মেহেরবানি অয়, আরেক্কানা সামনে মিক্কে। যদি এক্কানা মেহেরবানি অয়, বড় বেশি খুশি অইয়ুম। মেহেরবানি অয়, কারণ যদি আইয়ুন, আইয়ুন চাই। সালাতুন ইয়া। আচ্ছা, আইয়ুন। তইলে ইমান ইয়ান এক্কান নেয়ামত। মানুষ যেত্তে 80 বছর, 90 বছর বয়স অয়, বুড়ো অই যায়গই, রতবল ফরি যায়গই, দুনিয়ার হনো হাম গরি ন ফারে, তই মসজিদর ঘরত থাকে, মসজিদর দে ঘর। তই উগ্গুয়ারে উগ্গুয়া হদ্দে, ফাতেমার বাপ, আবার তুঁইও এই কাঞ্চন, ইয়ান কাঞ্চননগর না? জি, জি। তুঁইও কাঞ্চননগরত জন্ম নিয়ো, আঁইও কাঞ্চননগরত জন্ম নিই। অ ভাই, দোনোজন আইজ্জে। জোয়ান কি যেত্তে আছিল, এত্তে বউত আইয়াশি ফুর্তি গইজ্জি অ ভাই। যশ খিয়াতি বউত গইজ্জি। এহন তো ভাই রতবল হারাই ফেলাই, হঁত্তে আজরাইল আইবো অপেক্ষা গরিদ্দি। অ ভাই রে ভাই, মাফ জুফ গরি দিয়ো, হতায় বাত্তায় মনত হষ্ট ফাইলে, এক্কানা দোয়া গরিবে দে, ইমান্নান লইয়েরে যাইবার লাগি। শেষ হতা অ কি রে? ইমান্নান লইয়েরে? তইলে বুঝার দে, ইমানত্তুন বড় দৌলত আর কিছু। 20 দুন সম্পত্তি থাইলেও, হনোদিন ন হয় দে, অ ভাই, আঁই 10 দুন আঁর ফোয়াছারে ভাগ গরি দিয়ো, আর 10 দুন আঁই দলা মোছা গরি হবর নিত ফারি ফান দোয়া গইজ্জো। এডিলে কেউ হইয়ে না? সমস্ত দৌলত দুনিয়াত রাখি যাইবা, এক্কান দৌলত তোঁয়ার উয়ারে যাইবো দে, ইয়ানর নাম দৌলতে ইমান। দৌলতে ইমান। ইমান। এই ইমান ইয়ান আল্লাহ দিলে তোঁয়ারে যদি টুরো, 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 70 টুরো গরে, ইমান হনোদিন টুরো অইবো না? এন অইলে তো সৈয়দনা আমিরে হামজা রাদিয়াল্লাহু তাআলা আনহুরে 70 টুরো গইজ্জে। কিন্তু ইমান টুরো অইয়ে না? আচ্ছা। আর তুঁই যদি বেখোয়াইশ্যা, বেআক্কল, দুশমনে রসুলর লই হল্লা লারো, ঠোঁট ডুনুয়া লারো, ইমান্নান তোঁয়ারে ফেলাই যাইবো গই, তোঁয়াত্তে আর ইমান নাই। এডিল্লা রসুলর সাহাবা ফইজ্জন্ত বুঝি ন ফারে দে ইমান হারাই ফেলাইয়ে। গজওয়ায়ে তাবুক, গজওয়ায়ে তাবুক। আঁর নবী বলে এক্কান যুদ্ধত্তুন আইলে, আরেক্কান যুদ্ধত যাইবাল্লা খবর আই যাইতো দে, 2-4-10 মিনিট আরাম গরি ন ফাইত্তো। হনোদিন ফাড়ি বিছাই নবীয়ে ন শোয়। যে বিবির কামরাত গেইয়ে, এই বিবির কোল মোবারকরে হুজুরে বালস বানাইয়েরে 2-4 মিনিট শুইয়ে দে, আরেক্কান যুদ্ধর খবর আই গেইয়ে। এদ্দুরুত খবর আইস্যে দে তাবুকত্তুন। কি? আব্দুল্লাহর বেটা মুহাম্মদ, আহা, নবীয়ে ন হঅ। অনত্তু ক্ষমতা থাকিলি যুদ্ধ গরিবাল্লা হদ্দে, তাবুকবাসী অলে 22,000 সশস্ত্র বাহিনী লইয়েরে তৈয়ার। অনরে হদ্দে যাইবাল্লা ক্ষমতা থাকিলে, এদ্দুর রসুল উডি গিয়ে। ওবা সাহাবা, তাবুকত্তুন খবর আইস্যে দে, ইতারা বলে 22,000 সশস্ত্র বাহিনী তৈয়ার, আঁরার লই যুদ্ধ গরিবাল্লাই, আঁই তো ভাই ইতারার লই যুদ্ধ গরিবাল্লাই তৈয়ার। সুবহানাল্লাহ। আঁই ইতারার লই মোকাবেলা গরিবাল্লাই তৈয়ার। সাহাবা গুজরে কান্দি উইট্টে, রসুল, এইমাত্র যুদ্ধত্তুন আইস্যি, এইমাত্র অনরে 22,000 তলোয়ারর তলে ঠেলি দিতাম নয়। নবীরে, জানমাল বেগ্গিন অনর কদমত কোরবানি দিয়ুম নে। ইয়া রাসূলুল্লাহ, অনরে একা যাইতাম দিতাম ন, আঁরাও অনর ওয়ারে যুদ্ধত যাইয়ুম। তইলে গনি ফরি চঅ। হজন যাইবে গনি ফরি চঅ। গনি ফরি চাইয়ে দে 3,000। ক হাজার? কাফের ক হাজার? 22,000, মাশাআল্লাহ। কাফের 22,000, আর মুসলমান? আর নবী হদ্দে চলো। হায়রে, হায়রে, হায়রে। হডে আইয়াশি ফুর্তি, হডে খানা, হডে ফিনা, হডে আরাম। এদ্দুরুত মধ্যে আজি ইসলাম ফাইদি, ইয়েনে যেন মনে হয় এন নবীরে বেয়াদবি গরেদ্দে। অ বেডা, নবীরে মহব্বত গইল্লে এবাদত, নবীর জিকির গরনান এবাদত। জিকরুল আম্বিয়ায়ে এবাদতুন ওয়া জিকরুস সালিহিনা কাফফারা। নবী অলর জিকির গরনান উত্তম এবাদত, অলি আল্লাহ অলর স্মরণ গরন ইয়ান গুনার কাফফারা। ইতা আল্লাহর অলির নসল অল বই রইয়্যুন, চেহারাত্তুন নূর বার। আল্লাহর অলির নসল অল। খেয়াল গইজ্জো, জোহরা ফস্সো, জোহরা। জোহরা হঁ দিলে মরে, চাই হঁ দিলে কি বাঁচি থাই নে? বিষ এক খোয়াইন্নে। বিষ? এতাল্লা আল্লাহর অলির নসলর ইজ্জত গরিবেন। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। আবাজান খেয়াল গরো। হুজুরে হদ্দে বাস চলো। চলতে চলতে ইয়া উত্তর মিক্কা গেইয়ে। ওয়া ইয়েত্তুন ফরর ঘাঁটি ইয়ান কি রে? ইয়ানর ফরর ঘাঁটি ইয়ান কি? রোশনাহাট। রোশনাহাট। রোশনাহাটত গেইয়ে। উগ্গুয়া হদ্দে হা, হালি আঁর বাফে আঁরে শাদি গরাইয়ে দে। কি সুন্দর রমণী। আরাইল্যা ফারাইল্যা বিয়াগ্গুনে হদ্দে, এডিল্যা সুন্দর বউ এ বাড়ির মধ্যে ন আইয়ে। আঁই তো এক্কানা চেহারাও ন দেখিলাম, আঁই তো এক্কানা মিষ্টি জবানে কথাবার্তাও ন হইলাম। এদ্দুরুত যদি আঁই যুদ্ধত যাই গই, আঁর বিবিয়ে তো বেসাহারা অই যাইবো গই। হঠাৎ গরি সাহাবা ইবাত্তে নবীর মহব্বতত্তুন বউর মহব্বত বাড়ি গিয়ে। নবীর মহব্বতত্তুন বাড়ি গিয়ে, বাড়ি যনর ফরে তে হদ্দে না, আঁই একজন ন গেলে কি আঁর নুরুন নবী যুদ্ধ গরি ন ফারিবো না? হনিকিয়ারে কিন্তু ডিস্টার্ব ন গরে, ওবা আঁই ন যাইর, অনে ন যাইয়ুন, ওবা আঁই ন যাইর, অনে ন যাইয়ুন। এডিল্যা কিয়ারে ডিস্টার্ব ন গরে। শুধু বউর মহব্বত ইয়ান গালেব অইয়ে দে, আর নিজরে নিজে রক্ষা গরি ন ফারি দে, কন্ট্রোল গরি ন ফারি, আস্তে গরি গলি গিয়ে গই। ইবা কি অইয়ে দে? গলি গিয়ে হঅ না? গলি গিয়ে। গলি যাইলে খবর ন, গালি দিলে? ফুরা গুষ্টি। অনে অনে গলি গিয়ে খবর অইয়ে না? যদি গালি দন ফরে, 28 জনে চিবি ধরিবো, মারে, মারে, মারে। এত খবর অয় কে? ইবা গলি গিয়ে গই। মতে মতে গলি গিয়ে গই। নবী ফিছে দেখে না ন দেখে? ন হঅর কিছু। যাতে যাতে রোশনাহাটর ফর আরেক্কান হঅ না। খরনা। খরনা, এই গিয়র। আর উগ্গুয়া হদ্দে, আহা, আঁরার মধ্যে হতিখান খাজুর বাগান, 1 নম্বর বাগান, 2 নম্বর বাগান, 3 নম্বর বাগান, 4 নম্বর বাগান, এই সমস্ত বাগানর খাজুরগুন ফারিয়েরে টাল মাইল্লে, যেদুগুন খাজুর এদুগুন টিঁয়া। আরে মা, আঁই গেলে কিন্তু খাজুরগুন বেগ্গুন বরবাদ যাইবো। আঁই একজন ন গেলে কি আঁর নুরুন নবী যুদ্ধ গরি ন ফারিবো না? এন হই ইবা খাজুরর মহব্বতত ফরি গলি গিয়ে। ইয়ার ফরে ভিজিট আছে? না, ইয়ার ফরে কমল মুন্সিরহাট। কমল মুন্সিরহাট। কমল মুন্সিরহাটর গিয়র আর উগ্গুয়া হদ্দে, আরে, গোডা বাজারর মালিক আঁর, 100, 200, 300 দোয়ান আছে। বেক্কুনে ভাড়ার টিঁয়া আনিবো আজিয়ে। টিঁয়া ইন বেগ্গুন এক্কানত গেইলে গই ঠাল অইবো। আঁই একজন গেলে গই তো এই মাসর ভাড়া অনো বরবাদ, টিঁয়া অনো বরবাদ। আঁই একজন ন গেলে কি আঁর নুরুন নবী যুদ্ধ গরি ন ফারিবো না? এন হই ইবা টিঁয়ার মহব্বতত ফরি গলি গিয়ে। ইলে গলতে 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 উফদল উগ্গা গইল্লি, উফদল গইল্লি। রসুল সাম্মর মিক্কে যেদ্দুর দেখে, ফিছ মিক্কে এদ্দুর দেখে রে ন দেখে? তইলে ন হদ্দে বা তোঁয়ারা আঁর লয় বাইর অইয়ো, গলি কা যর, এন ন হর ক্যা? নবী বলে সাহাবার বলে বলিয়ান ন। নবী হনে সাহাবার বলে? বলিয়ান নয়। কিতাবত লেখেদ্দে আঁর শফিক এক উস্তাদ, আল মুহাদ্দিস আব্দুল হামিদ সাব। ইতে বুখারী শরীফ ফরাতে সময় ছোট ছোট ঘটনা তোয়াই তোয়াই কিন্তু হাদিসর লয় মুনাসাবত দিবার লাগি। হদ্দে বাবা, আপনাদের দেশে একজন চ্যাম্পিয়ন বলির নাম বলতে পারবে, বলির নাম? তে ফোয়াল বেগ্গুন বেট্টা অই রইয়ে, বলি টলি হজন চিনে। আঁরা রাঙ্গুনিয়ার ফোয়া তো, এডে ঘন ঘন বলি খেলা অয়, তাহলে আঁরা বলি চিনি। আঁই হইদ্দে হুজুর, আঁরার এডে তো চ্যাম্পিয়ন বলি আছে উত্তর চট্টলাত। ইবা হন? আঁই হইদ্দে ইবা হাটহাজারীর গরাইত্যা বলি। হাটহাজারীর গরাইত্যা বলি। আরে বাপ রে বাপ, গরাইত্যা বলি। ইবা এনে মাইনষরে সিনার লয় ন বাজে, আতর উত্তুন তুলি আছাড় মারে দে। আঁই হইদ্দে হুজুর ইবা কাবিল বলি। হদ্দে একটা কি ধরনের বলি, আমাকে একটু বলেন তো। তে মদনাইট্টে বড় বড় কোম্পানি অল, নাজিরহাট রাঙ্গামাটি রোডর গাড়ির মালিক বেগ্গুন মদনাইট্টে। ইতারা বজিয়ে চা দি ন জাইনতো এত্তে। তই এরে দোয়ান এক্কানত তাই বেগ্গুনে বই আড্ডা মাইত্তো কোম্পানি অলে। ফইসাও আছিল এত্ত, গাড়ি নোয়া নোয়া বাইর অইয়ে দে। তই গরাইত্যা বলি আইস্যে। হদ্দে বলি, 4000 ফরোটা, 250 খাসির গোস্ত খাবি। তই চাই সাম্মদি বাঁশান আলগ গরি ফেলা তো। বাঁশ ইয়ান এত্তে গরিলে জানো না, সাম্মদি জিলা ওলা। এত লোয়ার লট উগ্গা গলাই দি, এনে এনে গইল্লে স্টার্ট অইতো দে। এ সাম্মদি জিলা ওলা বাঁশ ইয়ান ওজন ন? এনে হোঁর বাঁধি বাঁশ গলাই দি যেত্তে মাথার উদ্দি লই ফেলিয়ে। গোডা বাঁশ আলগ গরি। হদ্দে ইয়ে রাখ, 4000 ন, 4200 কামাই। এডিল্যা বলি। হ্যাঁ, খন্দইক্কা শেরে বাংলা হুজুরর মাইজ্জা। গরাইত্যা বলি যাইয়েরে ওয়াবি দি ওয়াবি টিঁয়া দি, ওয়াবি দি ওয়াবি টিঁয়া দি 500 লুডাই ফেলাইয়ে। উগ্গারে ঠ্যাং সাইড অইয়্যে, আর উগ্গারে দাম গরি মারি দিয়ে। 500 লুডাই ফেলাইয়ে। ইমাম শেরে বাংলা হইয়ে দে, গরাইত্যা, আঁই বেহেস্তত গেলে তোরে ন ফেলাই দিতাম নয় আঁই। বেহেস্তর সার্টিফিকেট দিয়ে গরাইত্যা বলিরে শেরে বাংলা হুজুরে। তোরে ফেলাই দিতাম নয় আঁই। হদ্দে বাবা, এবার শুনো, তোমার কথা অনেক ভালো লাগছে। হদ্দে এই গরাইত্যা বলির মতো 500 বলির বল থার্ড ক্লাস একজন বেহেস্তিকে দেওয়া হবে। বেহেস্তর মাঝে third class, second class, first class নাই নি? থার্ড ক্লাস উগ্গা বেহেস্তিরে বলে দুনিয়ার 500 জন বলির ক্ষমতা দিবো বেহেস্তত। হদ্দে সে ধরনের বেহেস্তি বলি, সে ধরনের বেহেস্ত 40,000 বলির ক্ষমতা রসুল দুনিয়াত আসার সময় আল্লাহ দিয়ে দিয়েছে। তাইলে আঁর নবীত্তে আর হনকিয়ার বলে বলিয়ান অন ফরের না? না, না। বরঞ্চ যারা নবীর লয় যাইতে যে, তারা বেগ্গুন বর খোয়াইল্যে, তারা বেগ্গুন হন খোয়াইল্যে, চান খোয়াইল্যে, আর যাই ন ফারে they in ঝাডা খোয়াইল্যে। তাইলে জীবনভর নবীর ফক্কে হয় they in চান খোয়াইল্যে, নবীর বিফক্কে হয় they in হন খোয়াইল্যে, ঝাডা খোয়াইল্যে। এ মনে রাইক্কো, ঝাডা খোয়াইল্যে। আঁর নবী গেইয়ে গই, যাইয়েরে তাম্বু টাকি ফেলাইয়ে, হালিয়া যুদ্ধ শুরু অইবো ফজরত। তলোয়ার তলোয়ারর যুদ্ধ, একজন খাইতে অইলে আরেকজন যাইত ফারিবো দে। এডিল্যা যুদ্ধ যেত্তে চলে, 22,000-র মোকাবেলা 3,000। আল্লার নবী দুনুয়ান আত টানিয়েরে বেডা কাঁদি উইট্যে, খোদা রে, খোদা। 3,000 লই আইস্যি দে 22,000-র মোকাবেলাত। আল্লাহ, ইতারাত্তে অস্ত্র শস্ত্র বেশি, আঁরাত্তে অস্ত্র কম। আল্লাহ, ইতারাত্তে খানা ফিনা বেশি, আঁরাত্তে খানা ফিনা কম। আল্লাহ, ইতারাত্তে সংখ্যা বেশি, আঁরাত্তে সংখ্যা কম। আল্লাহ, এদ্দুর মুসলমান যুদ্ধত লাগি গেইয়ে, তুই খোদার প্রেমত, তোর নবীর প্রেমত। আল্লাহ, মুসলমানরে যদি ফরাজয় গরি দঅ, কিয়ামত ফইয্যন্ত তুই খোদার ফক্কে, নবীর ফক্কে, দ্বীনর ফক্কে যুদ্ধ গরইন্না ফাইতাম ন রে আল্লাহ। আল্লাহ, তুই দয়া গরি, মেহেরবানি গরি মুসলমানরে বিজয়ী দঅ। এ হতা হনর দেরি নাই, আল্লাহর নবী আত টাননর দেরি নাই, আল্লাহত্তে রহমতর দরিয়ার জোয়ার আই গেইয়ে। ডাক দি হদ্দে, জিবরিল দুঁর দে, সৈন্য সেনা লইয়েরে দুঁর দে, মুসলমানরে আসরত্তু বেলির ভিতরে বিজয়ী ঘোষণা গরি দে। এনে ওয়ারে ওয়ারে নারায়ে তাকবীর, নারায়ে রিসালতর স্লোগান মুসলমানর তাম্বুত্তুন বাইর অইয়ে। আজিয়া এই নারায়ে তাকবীররে ওয়াহাবি অলর মুলই কুয়াকাটা হদ্দে, ইবা বলে ফালতু স্লোগান। এসব মুলইয়ত, ইন ইসলামর কলঙ্ক, ঠিক না বেঠিক? কি বলে ফালতু স্লোগান? আস্তাগফিরুল্লাহ, তওবা, আস্তাগফিরুল্লাহ। আঁরার ভাই অল হদুনে ফার্টির কারণে ইনরে ভালাবাসে। হ্যাঁ? বাসগুই, যে যাল্লই ভালাবাসে অইবো ইতাল্লই জাহান্নাম অইবো। من تشبه بقوم فهو منهم. ভালা ফীর মুর্শিদরে ভালাবাসিলে ইতারাল্লই হাশর নশর অইবো। আর যার গরে ভালাবাসিলে ইতাল্লই তো জাহান্নাম অইবো। আঁরা কি হারো বেহেস্ত নিবেলে কন্ট্রাক্টর লই আইস্যি নে? আধা শুয়া হম গেলে গুনাহ গরি ফইত্তো ন। সালাতুন ইয়া। আইয়ো কি হইতাম চাইলাম, আল্লাহর মাহবুব নবী হদ্দে বা আঁরা বিজয় লাভ গরি ফেলাই। শুকরিয়া আদায় গইল্লো। ইয়ার ফরে হদ্দে বা আঁরা এক সপ্তাহ এডে অবস্থান গইজ্জুম কিয়া? কাফের অলে হামিশা চোরা গুত্তা মারে, চোরা হামলা গরে, চোরা হামলা গরে। ফুটগার্ড সইদে, ফুটগার্ডত হামলা গরে দিন কাফেরর হাইচ্চুত। ওবা, আঁরা এক সপ্তাহ থাইক্কুম, থাকিয়েরে চোরা হামলা আইলে ইনরে মোকাবেলা গইজ্জুম। তা আর কি গইজ্জুম জানো? এডে প্রেসিডেন্ট কারে বানাইয়ুম, মিনিস্টার কারে বানাইয়ুম, ডিসি কারে বানাইয়ুম, টিএনও কারে বানাইয়ুম, চেয়ারম্যান কারে বানাইয়ুম, মেম্বার কারে বানাইয়ুম, ইন বেগ্গিন আঁই নবীয়ে ক্ষমতা বন্টন গরিয়েরে, তাবুকর ডিস্ট্রিক্ট ইয়ান ইতারারে গছাই দিয়েরে, তই মদিনা শরীফ যাইয়ুম দে। এক সপ্তাহ বাদে রসুল ফিজ্জে, মদিনা শরীফ আইয়্যে। আস্তে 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 মদিনা শরীফর বর্ডারত যেতে ঢুক্কি, বিজয়ী সাহাবা অলত্তে আনন্দর জোয়ার আই গিয়ে। আমার নবীর সামনে লই নারায়ে তাকবীর, নারায়ে রিসালতর স্লোগান দেদ্দে। আকাশ বাতাস মুখরি উইট্টে। মক্কা মদিনা শরীফর মাইয়াফোয়া মরতফোয়া বেক্কুন ঘরত্তুন বাইর অই গিয়ে। ওরে মাইয়াফোয়া অলে ফাত্তরর উঅর ধরি ধরি বই নুরুন নবীর নুরানি চেহারা মুবারক চাদ্দে। নারায়ে তাকবীরর স্লোগান দিয়ে দে, বিজয়ী স্লোগান, উল্লাস গরেদ্দে। ইন বউর মহব্বতত ফরি যাই ন ফারে দে ইবা উনন না ন উনে? খাজুরর মহব্বতত ফরি যাই ন ফারে দে ইবা উনন না? টিঁয়ার মহব্বতত ফরি যাই ন ফারে দে ইবা উনন না? হইলজা ধরি গেইয়ে। বাক গরি হইলজা ধইজ্জে, হায়রে, কি গইল্লাম দে, কি গইল্লাম দে। দুনিয়ার বউর মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দিলাম দে। ইমান তো কেন আরাই ফেলাই ফাল্লার, ইমান নাই। আরে দুনিয়ার খাজুরর মহব্বতত ফরি দুনো জাহানর নবীরে ফিছ দিলাম। দুনিয়ার টিঁয়ার মহব্বতত ফরি দুনো জাহানর নবীরে ফিছ দিলাম। ইমান তো আরাই ফেলাইলাম। আঁরা দুনিয়াত্তুন লই যাইয়ুম দে কি? ইন সাহাবা তাড়াতাড়ি ঘরত্তুন ওডন লছি লইয়ে, ওডন লছি, লছি লইয়েরে মসজিদে নববীর ভিতরে ঢুক্কি গই, নিজর আত নিজে বাইন্দি, নিজর ঠেং নিজে বাইন্দি, নিজর শরীলরে নিজে মসজিদে নববীর ফিলারর লয় ফেঁচাই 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 বাঁধি, ডাইরেক্ট আসামি বাঁধিয়েরে দে, এডিল্লা বাঁধি রইয়ে। আগে ভাগে সাহাবা মসজিদত আইস্যে। অ ভাই, আঁরা গেইলাম বুঝি তাবুকু, মদিনা শরীফ খালি অই গেইয়ে দে, এসে যদি কাফের অইলে তোরারে আনিয়েরে মসজিদে নববীর ফিলারর লগে বাঁধি দিয়্যে দে না? হদ্দে নয়, ন। তো কি অইয়্যে দে? হদ্দে ভাই, হইতাম লজ্জা লাগের, শরম লাগের। আঁরার নবীরে ফিছ দি ফেলাই, যে কারণে আঁরার ইমান হারাই ফেলাই। অ ভাই, ইমান ফাইবার লাই নিজেরে নিজে আসামি বানাইয়েরে যদি তওবার নিয়তে নিয়ত গইজ্জি দে, নবীয়ে মাফ গরি ন দিলে ইমান ফেরত ফাইতাম ন। নবীয়ে মাফ গরি ন দিলে তওবার নিয়তে এই বাঁধার মইধ্যে জান্নান দি ফেলাইবাল্লা আইস্যি দে। এই বাঁধার মইধ্যে কি দি ফেলাইবাল্লা আইস্যি দে? হদ্দুর? সাহাবা যাইয়েরে হুজুররে হইয়্যে, হদ্দে হুজুর, আঁরার ভাই হদুন বলে যুদ্ধত যাই ন ফারে, লজ্জায় তারা নিজেরে নিজে আসামি বানাইয়েরে বাঁধি আইজ্জে দে, চোখ ভাঙ্গি ভাঙ্গি ফরের দেখিলি, হাজার অইলেও সাহাবা। তো রসুল, অনর কারণে তো আঁরা বিজয় লাভ গইজ্জি, আঁর নবী থাকিলে আঁরা ফরাজয় ন গরি, হুজুর এক্কেনে মাফ গরি দিবা নি? এন হইতে রসুলর চেহারা লাল অই গিয়ে গই, টপকি টপকি ঘামর ফোঁড়া ফরের। এই সাহাবা, একবার সুপারিশ গইজ্জো দে, দ্বিতীয়বার আর সুপারিশ গরিবার চেষ্টা ন গইজ্জো। তোঁয়ারা ন জানো, ইউন হত বড় মুনাফেক, ইউন হত বড় বেঈমান, তোঁয়ারা ন জানো, তোঁয়ারা ইতারারে উট দিছি ন দে, আঁই রসুলে ভিতর দিয়ো চিনি। এডে মানুষ যেদ্দুর মাহফিলত আইস্যি, আঁরা বেগ্গুনরে হই দিয়ে সুন্নি দে আইস্যি দে। অয় না? কিন্তু নবী তাইলে হইবো দে না, এডে দুগো মুন্নি আইস্যি। মুন্নি চিনি ফেলাইতো নবী। সারা বাংলাদেশরে চিনতো, মাহফিলত বাইজ্জে চেহারা দেহনর ফরে হদ্দে ইতা বেঈমান, ইতারে তোল। ইতা দরুদ শরীফ ন ফরে, ইতা বেঈমান। ইতার মুখ কালা, ইতারে তোল। সারা বাংলাদেশরে ধরি ফেলাইতো। রসুলে এডে যেতুক্কুন মানুষ আইস্যি, বেগ্গুনর ভিতরর বারর খবর জানে না ন জানে? হদ্দে ইতারা বড় কমবখত। ইতারা কলমা ফরিবার সমত আঁর হাছে ওয়াইজ গইজ্জিল। কি হইয়্যে? রসুল, কলমা ফরির দিন হল্লা ইবা তলোয়ারর তলে দি রাখির দে। টুর অই গেলে হনো ফিরতি থাইকতো ন। এবার হইয়্যে দে কি জানো? আল ইসলামু গর্দন নেহাদন বাতাআত। আল্লাহ রসুলর এতাআত গইত্তাম যে হল্লা টুরা গরি ফেলানর নাম অইয়্যে দে ইমান। এড়িল্লা গরি তারা আঁরে ওয়াইজ নসিহত গরিয়েরে কলমা ফইজ্জে। আর আজিয়া ফাল্লার ফোয়া ফাল্লা হুজুরর নাম ধরি হর, অমুকর ফোয়া অমুক। ইতে বউত মহব্বতত ফরিয়েরে আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দিয়ে। ফাল্লার ফোয়া ফাল্লা। টিয়ার মহব্বতত ফরি আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দি। অমুকর ফোয়া অমুক। নাম ধরি ধরি হর দে নবী বাফর নাম উদ্দো। হাজুরর মহব্বতত ফরিয়েরে আঁরে 22,000 তলোয়ারর তলে ঠেলি দিয়ে। তারা আঁর মনত বেশি আঘাত দিয়ে, আঁরে তারা কষ্ট দিয়ে। অথচ তারা নবীরে বেশি মহব্বত গরে বুলি হইয়্যে, বউত্তুন, মাত্তুন, ফোয়াত্তুন, আহলে আয়াল বেগ্গুনত্তুন নবীরে বেশি বিশ্বাস, বেশি মহব্বত ন গইল্লে ইমানদার অই ন ফারে। এই জাগাত তারা আঁরে ফিছ দিয়েরে, আজিয়া আবার তারারে কেনে মাফ গইজ্জুম দে, কোশ্চিন কালেও মাফ গইত্তাম ন। সাহাবা, আঁর সামুত্তুন সরি যঅ গই, দ্বিতীয়বার সুপারিশ গইল্লে জ্বালাই ফেলাইয়ুম তোঁয়ারারে। সাহাবা গির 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 কাঁপে। যাইয়েরে হদ্দে, ভাই, তোরারে উদ্দি চিনি দে আঁরা, তোরারে ভিতর দিয়ো চিনে নবীয়ে। তোরারে ভিতর দিয়ো চিনে নবীয়ে। তোরারে মাফ গইত্তাম ন, মাফ গইত্তো ন, হুজুরর জলালিয়ত আই গিয়ে। ও ভাই, তোরার ব্যাপারে আর সুপারিশ গইত্তাম ডর লাগের। নিজের বান আবার নিজে খুলি ফেলার ইয়া। নিজে নিজে খুলি ঘরত গিয়ে। ও বিবি, ইক্কা আইয়ো। আইস্যি। এনে বক গরি ধরিয়েরে বউরে বাঁধি ফেলাইয়্যে, আত চাই, ঠেং চাই। দলা মোচা গরি ভাতর মোচার ডইল্যা বাঁধি ফেলাইয়্যে। এসারে, এসারে আনিয়েরে মদিনা শরীফর মসজিদর সামনে ভালা গরি কুড়া গারি বউরে ডিঁরি দিয়ে। ও বিবি, তোঁয়ারে এডিল্যা ডিঁরি কিল্লাই দিলাম জানো নি? তোঁয়ার কারণে আজিয়া আঁই দুনো জাহানর নবীরে ফিছ দিয়ি দে। আজিয়া তোঁয়ারে এডিল্যা গরি ডিঁরি এইল্যে, তোঁয়ার এই নির্যাতন দেখিলে আল্লার নবীত্তে দয়া আইলে তোঁয়ার কারণে আঁরেও মাফ গরি দিবো। খাজুর অলা খাজুর বেগ্গুন আনি টাল মাইজ্জে। টিঁয়া অলায় টিঁয়া বেগ্গুন আনি টাল মাইজ্জে। আবার নিজে আসামি বনি রইয়্যে, তার মানি জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম, তও এক্কানা নবীরে রাজি গইজ্জুম। জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম, তও এক্কানা নবীরে কি গইজ্জুম? রাজি গইজ্জুম। রাজি গইজ্জুম। এই হিসাবে তারা হুজুর মসজিদর মধ্যে তশরিফ আইন্নি, জামাতর টাইমে নবী তশরিফ আইন্নি, সোজা আবার মেহরাবত গিয়ে রসুল। যাইয়েরে আল্লাহু আকবার, নামাজ ফরাই দিল, দোয়া মুনাজাত শেষ গরিয়েরে রসুল যেত্তে যারগই, সাহাবা অলে গির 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 হাঁফের, হুজুর ডানে বামে ন চার, মাল উজা ন চার, ধন উজা ন চার। হনকে সাহস গরি ন ফারেদ্দে, হনকে সাহস গরি ন ফারেদ্দে, নবীরে কিছু হইবাল্লাই ইতারার ব্যাপারে। খলিফাতুর রসুল, আঁর নূর নবীর বন্ধু, গারে সুরর বন্ধু, হযরতে সিদ্দিক আকবরে দুনুয়ান আত টানি হদ্দে, রসুল, আঁই এক্কানা কিছু দরখাস্ত গরিত ফাইজ্জুম না? গর, গর। হদ্দে হুজুর, ইন অনর উম্মত, রসুল আল্লাহর বন্দা। ইতারা দোষ গইজ্জে, ফাআর বরাবর গুনাহ গইজ্জে। কিন্তু গুনার ফাআর লইয়েরে তো, ও রসুল, অনর কদমত আইস্যি দে। কিয়া? আল্লায় হইয়ে দে, ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. ফাআর বরাবর গুনাহ গইল্লেও, ফাআর বরাবর গুনাহ লইয়েরে, ও নবী, অনর কদমত আইলে, অনে রাজি অইলে আল্লাহ রাজি অইবো। হুজুর, তারা তো আর উগ্গুয়া নবী নাই দে, ইবার দরবারত যাই হাঁদিবাল্লাই। জান মাল বেগ্গিন লই আইস্যি দে, ও নবী, অনরে মাফ রাজি গরিবাল্লাই। অনে দয়া গরি এক্কানা মাফ গরি দিবেন নি হঅ, বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে সিদ্দিক আকবর, তুঁই আঁরে মালর লোভ কিল্লা লাগাইতা লাইগ্যো দে? মাল আইন্নি, মাল আইন্নি। মাল লইয়েরে যদি আজিয়া মাফ গরি দি, কিয়ামত ফইজ্জন্ত ইতিহাসর পাতা কালা অই যাইবো। নবী হয় দে, ইবা মাল ফাইলে খুশি অই যায়, ইবা ঘুষ খায়। হইবো না রে, হইবো, হদ্দে হুজুর হইবো। তো সুতরাং মাল ইন আল্লায় হারাম। মাল ইন আল্লায় কি? হারাম। এ দেশর হনো মাইনষে মাল আনিলে হারাম হইবো না? হইবো। যেডে লুটফাট গরি ন গই এডে আনর দিন ন লদ্দে না? এক রাইতে দুনিয়া গোডা লুট গরি দিল। আইয়ো, সাইডে আঁর নবী হদ্দে ইন আল্লায় হারাম। আবু সিদ্দিক, আঁই হনোদিন মাফ গইত্তাম নয় তারারে। হ্যাঁ, আল্লাহ যদি তারার ব্যাপারে কোরআন শরীফ নাজিল গরে, তইলে আঁই মাফ গইজ্জুম দে। এন হনঅ দেরি নাই। আতিক্কা আল্লাহ হদ্দে, ও জিবরিল, আঁর বন্ধু গুস্সা অইলে, ইয়ান মাফ গরি দিবার ক্ষমতা কিয়ত্তে নাই, ইয়ান গুস্সা ফানি গরিবার ক্ষমতা কিয়ত্তে নাই। একমাত্র আঁই খোদায় ছিডি দিলে আঁর বন্ধুর গুস্সা ফানি অই যাইবো। বড় গরি হঅ, সুবহানাল্লাহ। 10 ছিডি লইয়েরে যা। بسم الله الرحمن الرحيم. خذ من أموالهم صدقة. ও বন্ধু, মাল হতিন আনিয়েরে ঢালাই দিয়্যি দে, এইন অনে কবুল গরো চাই, কিল্লাই? সদকা হিসাবে বায়তুল মালর লাই, ইসলামী ট্রেজারির লাই। আঁর বন্ধুয়ে সদকা ন খায়, ফিতরা ন খায়, জকাত ন খায়। এই ইসলামী ট্রেজারির লাই, অনে এক্কানা কবুল গরো, বড় গরি হঅ সুবহানাল্লাহ। কোরআন শরীফ আইস্যে দিয়া। কবুল গরিয়েরে কি গরিবান জানন নি বন্ধু? অনরে ফিস দিয়নর কারণে ইমান গেইয়ে গই, বেইমান অই গেইয়ে, বেইমান অই গেলে শরীলর বাআর দিয়ে নাফাক, ভিতর দিয়ে নাফাক। এলা অনে তারারে মাল্লি লইয়েরে এক্কানা ফাক গরো। تطهرهم بها وتزكيهم. তারারে বাআর দি ফাক গরি দঅ, গোসল গইত্তো হঅ, উজু বানাইতো হঅ। মাল লইয়েরে, بها, হা জমিরর মরজা বলে মালর ইক্কা। মাল লইয়েরে, ধইয়েরে গোসল গরাইবে দে। এনে মক্ত ন। মাল্লি লই, এলা গোসল গরো, উজু বানো। এলা অনর সামনে বইয়েরে নবী, وتزكيهم, ভিতরে তারার ইমানান নতুন গরি ঢালি দঅ।